อยากฮู้จักว่ามันอยู่เฮือนบ่ หรืออยู่ไสอยู่นี่หั่น เขาจะไปช่วยเหลือลาวหั่นอยู่นี่หั่นนะ นั่นแหละ เพราะว่าคนหมดบ้านบ่จักเอาเราไป อย่าเราไปกลางคืน เราไปกลางคืน กับเวลาบ่พรก็บ่เห็นมันบ่ บ่ เขายังอยู่พุ้นแล้ว เขายังหาเบิ่งอยู่ดีนี่ คันเห็นก็ ไผโทรมาน่ะประตู พ่อบ้าน ในบ้าน ในบ้าน โทรมาหาประตูเองบ่ เออ โทรมาว่าไหน ว่าเพิ่นว่าลิ้นหันว่าเขาบ่ลาว่าพอไปก็คือบ่เห็นจักเขาเลย จักบอกว่าหาเจ้าโทรเบิ่งหาเขาบ่ลาว่ะ แล้วเขาว่าได้ยินข่าวว่ามันไปแต่คืน ว่ามันเจ้าฮ้ายลาวบ่ บ่ว่า บ่ได้ฮ้าย โดยพี่น้องเนาะ เอา กราบทักทายสบายดีและสวัสดีเด้อพี่น้อง เอฟซี เบิดสู่คู่สู่คนเนาะพี่น้องเนาะ หรือว่ายินดีต้อนรับทุกท่าน เข้าสู่ช่องยูทูบบ่าวบุญเผยแชนแนลอีกแล้วมื้อนี้พี่น้องเนาะ เอา พบพ้อกันกับช่องบ่าวบุญเผยมื้อนี้ก็ตอนสิค่อยค่ำลงแลงแล้วพี่น้องเนาะ สบายดีทั้งน้องสายฝน มาแต่ไสน้อบาดนี้ ไปเบิ่งแบตยังบ่เต็ม แบตโทรศัพท์บ่ โดย โอ้ เสื้อเจ้าคือแพแบบ เดี๋ยวเบิ่งไกลก็ตะกะทาคือคนแบบไปหยัง ไปแพบุญแพหยังเนาะ โดย ไปตะหน้าบุญตะหน้าหยังนี่นะ กันว่าไปแพบุญก็ยังบ่ฮอดบุญวะ เนาะ มันบ่แม่นพวกจะทาอันนั้นวะ แม่น โอ้ คืออยู่ได้พี่น้องเนาะ เสื้อมา ซื้อมามื้อนั้น แม่ใจดีเห็นบ่ โดย ไปสากแบตอยู่ไส สากแบตอยู่เฮือนหลังนั้นบ่ โดย อยู่เทิง โอ้ ไปขอสากกับเจ้าเขา เอา อดเอา จังหน่อยก็ได้สากอยู่เฮือนเจ้าของแหละเนาะ ข้าวกินน้ำแล้วบ่ กินแล้ว แล้วเนาะ ถือว่าค่ำมื้อนี้พี่น้องเนาะ ทั้ง เอารถไฟทั้งบ่าวหลาไปหยังเพิ่นมาแล้วบ่ โดย เพิ่นมาแล้วเนาะ เพิ่นมาแล้วพี่น้องเอ้ย ไปนั่งคุยกันจักหน่อย เฮานี่ อยู่ฮ่มนี่จะฮ้อนแดดก่อน มันแดดโพด โอ้ เอา เอา ต้นบักสีดาพี่น้องเนาะ ทั้งน้องสายฝนกับพ่อแซมเพิ่นปลูกมื้อนั้นเนาะ โดย ว่าสิพาน้องสายฝนเพิ่นไปหาน้องเวยก็คือสิบ่ได้ไปแล้วบัดนี้เนาะ โดย บ่ได้ไปแล้ว เอาเป็นมื้อใหม่บ่ โดย คือได้ยินว่าทางบ่าวแอนเพิ่นไปมื้อเช้านี่ก็บ่พบน้องเพิ่นเนาะ บ่พบน้องเพิ่นก็คือกลับมาคือเก่าพี่น้องเนาะ บ่ฮู้ว่าน้องเพิ่นไปไสเนาะ หรือว่าสิไปก้านไปเยืองบ่ ลืมมาเลยบ่ หิวอยู่หิวนอนบ่เนาะ จักแนวใด อันนี้เฮายังบ่ฮู้เด้อพี่น้องเนาะ แต่ว่าบัดทางบ่าวหลามาได้เพิ่นว่ายังบ่เห็นกันบ่ บ่เห็น หรือว่าน้องเพิ่นแบบย้านเฮาไปมื้อวานนี่บ่ โดย รถหลายคันเด้มื้อวานนี่เนาะพี่น้องเนาะ รถหลายคันน่ะ ย้านเห็น โอ้ มันก็รวมแล้วก็ 10 ปลายคนพุ้นจักว่านี่ โดย หรือว่าน้องเพิ่นเมื่อยแน่ แล้วก็สิว่าสิย้านแน่นี่ คือว่ามันหลายคนหั้นนะพี่น้องเนาะ เพิ่นก็บ่เคยเห็นคนหลายแบบซี้ ก็ตื่นเต้นแบบว่าย้านก็มีเด้เนาะ โตแล้ว คือได้ยินว่าทั้งบ้านเพิ่นก็แตกตื่นแน่ว่ะเนาะ เดี๋ยวนี้รถคนเข้าไปหลาย รถไปหลาย รถย้านพี่น้องเนาะ แม่น เอา พอดีว่ามื้อนี้ก็ขอโทษขออภัยเด้อพี่น้องเนาะ บ่ได้เข้าไปหาทางน้องเวยเพิ่นเนาะ แต่ก็บ่เป็นหยัง มื้อใหม่ให้น้องเพิ่นออกมาก่อนเนาะ เพิ่นจักไปไสพี่น้องเนาะ เข้าป่า เอาหยังไปแล้วหมองมาเลยเนาะ หรือว่าเพิ่นย้านบ่ หรือว่าเพิ่นไป คือว่าแหละ น้องเพิ่นน่ะมีหลายจุดเนาะ หลายจุดที่ว่าหม่องเพิ่นไปพักไปเซาอะนะ แม่น หลายจุดหลายหม่องหลายบ่อน พี่น้องเอ้ย เอา มันก็ถือว่าได้ยินทางละครว่าห้าจุด มีอยู่บ่อนอยู่ถ้ำแน่ว่าซั่นเนาะ โดย อยู่ถ้ำอยู่ฮูเพื่อนเอ้ย โอ้ย สำปะปิเนาะ ก็ถือว่าพอดีแหละ น้องสายฝนก็เฮ็ดนำเฮือนนำซานเฮานี่แหละ ถ่าเนาะ มื้อใหม่จั่งว่ากันใหม่ โดย มื้อนี้ก็สิว่าทางบ่าวก็สิได้พากันกลับแล้วบัดนี้ โดย มีแต่ว่าเฮาเฮ็ดเฮือนซานและหดต้นหมอกต้นไม้ต้นหมอกต้นม่วงเฮาแหละ มาน้องมาแน่งบัดนี้แหละพี่น้องเอ้ย อยากรู้จักว่ามันอยู่เฮือนบ่หรืออยู่ไสอยู่นี่หั่น เขาอยากไปช่วยเหลือลาวหั่นอยู่นี่หั่นนะ นั่นแหละ เพราะว่าคนหมดบ้านบ่จักเอาเราไป เออ อย่าเราปรับไปกลางคืน หลับไปกลางคืน เขาบ่ลาบ่พรก็บ่เห็นมันบ่ เออ บ่ เขายังอยู่พุ้นแล้วเขายังหาเบิ่งอยู่เดี๋ยวนี้ คันเห็นก็ เออ เงินหมดแล้ว พ่อก็บ่มีเงินแล้วนี่ฮะ เด้อ เออ อ่ะ ขอบใจเด้อ เออ อ่ะ โชคดี โชคดี ว่าไปแต่คืนนี่ เพิ่นว่าจังได๋ ไผโทรมาน่ะประตู เออ พ่อบ้าน ในบ้าน ในบ้าน โทรมาหาประตูเองบ่ เออ โทรมาว่าจั่งใด๋ ว่าเพิ่นว่าลิ้นหันว่าเขาบ่ลาว่าพอไปก็คือบ่เห็นจักเขาเลย จักบ่ว่าหาเจ้าโทรเบิ่งหาเขาบ่ลาว่ะ แล้วเขาว่าได้ยินข่าวว่ามันไปแต่คืน ว่ามันเจ้าฮ้ายลาวว่ะ บ่ว่ะ บ่ได้ฮ้ายว่ะ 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 แล้วเราจะไปแต่คืนนี่บ่เห็นว่ะ ไปแต่คืนนี่เนาะ ไปว่าหาว่าไปหาติดจักจั่น ก็ไปแต่งให้ไปหาติดจักจั่นแล้วไปเลย ไปติดมันจั่นแล้วไปเลย ว่าเราทันได้มาบ่จัก เออ ยันน้องเพิ่นทันได้มาหั่น เออ ยันเราบ่ทันมา แล้วบุคคลบ่เห็นเราว่าเราไปเลย บ่แม่น บ่แม่น เราไปหากิน ของมีบุคคลแต่งว่าไปจะหาติดจักจั่น เราไป เครื่องเราเด้อยู่หั่นน่ะ เสื้อผ้า แพรผู้ยักผู้ใหญ่เนาะ เอาให้ผู้น้อย แม่นข้าว ไม่ง่ายนะ พ่อบ้านก็ว่าเจ้าก็ไปเบิ่งได้ อย่างนี้ก็เอาเครื่องเอาของ เออ เสื้อคอยสิ คือพ่อบ้านนี่ พ่อบ้านบ้านใดนี่ พ่อบ้านบ้านเขาแหละ บ้านเขาบ่โทรมานี่ เออ หมอผู้มามื้อนั้นเด้ กับมันมื้อนั้นเด้ แต่อันนี้นะลูกบ่ได้เห็นได้มื้อนั้น หมอขี่รถจักรหั่นเด้ มันแหละมาส่งมื้อนั้นหั่น มันนำเอาผู้นี้ ยันผู้นี้เสียมื้อนั้นหั่นเด้ มื้อเขาร่วมมื้อนั้นเด้ คือทางอันน่ะ พ่อบ้านที่ว่าบ่แสนโทรหาก็เป็นพ่อบ้านนี่บ่ เออ พ่อบ้านเดียวกันนั่นแหละ อันเดียว บ่แม่นพ่อบ้านบ้านโนนชัยบ่ เออ อันนี้พ่อบ้านบ้านคอย บ่แสนโทรหา เออ นี่พ่อบ้านบ้านนาทองอันนี้ เออ บ้านเขาเอง บ้านผู้นั้นหั่น โทรมาแล้วว่าในใช้ว่าจังได๋ว่า อยู่เฮือนบ่ เออ อยู่นี่แหละ ว่าผู้สินสารบ่สิไปช่วยอันลาวแล้วบ่เห็นลาว เขาไป เขากลับมาอยู่แล้ว เออ ว่ามีคนว่าให้ไปหาจักจั่นนะ แล้วเราไปแล้วยังทันมาแล้ววะ แล้ววะ ทันมาเนาะ เออ ว่าแล้วว่าเสียหายสิจั่นบ่ บ่ว่าจังพอจริงมาเบิ่งว่า แล้วให้มึงเจ้าโทรใส่บ่าวแสน อันบ่าวลาเด้อว่า บ่าวลา เออ บ่าวลาเด้อว่า จะฮู้ว่าเขาอยู่นำกันอยู่หั่น เขานอนอยู่กันเนาะ คืนนี้ก็นอนอยู่หั่นเด้ เห็นว่าไปก็ไปกลางคืน คืน พออยู่จังยังนอนอยู่พี่เนาะ โอ้ พอ เอา เปิดภาพมามื้อนี้ก็ถือว่าพบพ้อกับประตูโจยพี่น้องเนาะ สิล่ำลาเมือแล้วแหละบัดประตู เนาะ โอ้ มาหลายคืนเลยเนาะ เมือปะได้บาดนี่ อยู่ดีแฮงด้วยเมือ พออยากให้นอนอยู่ก่อน อย่างมื้อหนึ่งสองมื้อจะเมือ ไหนให้นอนอยู่พี่บ่ โดย โดย แล้วกลับเมือเคลียร์เวียกเคลียร์งานนั่นก็ เออ ขึ้นมาคือเก่าประตูเนาะ มาจอบพอดุแล้วลูกเอ้ย พอก็คิดฮอดถึง ก็มาแล้ว เฮือนประตูยังบ่ทันแล้วเนาะ โดย เดี๋ยวว่าเมือพุ้นชั่วโมงอะไรย่อ พอคิดฮอดแล้ว กินข้าวบ่กิน โดย ไล่ไปเลยกิน กินของลูกไว้หั่นแหละ ซี้นแห้งปลากระแดงนั่นแหละ ซี้นแห้งปลากระแดงก็มีบาดนี่ โดย เออ คือเห็นประตูแบบนั่นน่ะ นี่แหละ อันยืนคุยโทรศัพท์นะ ไผโทรมาประตู บ้านนาทอง พวกพ่อบ้านเขาแหละโทรมา พ่อบ้านบ้านนาทอง บ้านน้องเบยหั่นบ่ โดย เออ โทรมาว่าแนวใดบาดนี่ โทรมาว่าเห็นบ่พวกนั้น พวกช่วยเหลือเฮือนเจ้า เออ ว่าเขากำลังสิไปอยู่นี่นะ ว่าพวกเมือพุ้นก็เมือว่า เพิ่นไปไสวะ ว่ามีคนว่าพาไปติดจักจั่นว่ะ คือพ่อบ้านบ้านนั่นน่ะ โทรมาหาประตู โดย ถามว่า พวกลูก ทีมงานช่วยเหลืออยู่หั่นบ่ เออ เออ บัดนี้เพิ่นถามว่า ประตูว่าเขากำลังสิไปหา โดย แล้วมื้อนี้เพิ่นบอกว่าทางน้องนั่นน่ะบ่อยู่ ว่าเขาไปแต่คืนนี้ว่า ก็ว่าไปหา สบายดีเด้อ ทางบ่าวแสนเนาะ ทีมงานเฮาพู้นข้างหลังพี่น้องเอ้ยเนาะ เออ เพิ่นไปติดติ๊กจันทร์ โดย บ่ออกมาเลย บ่ออกเลย บ่เห็นว่า ก็ถือว่าอดเด้อบ่ตู้เนาะ บ่ได้ไปมื้อนี้ เออ พ่อบ้านว่าโทรใส่บ่าวลาดูว่า บ่าวลาอยู่หั่นว่า เขาฮู้แล้วว่า โทรใส่บ่าวลา เพิ่นโทรแล้วบ่ เพิ่นบ่ได้โทรแล้วว่า ให้พ่อโทร พ่อโทร บ่มีเงินโทรศัพท์ โทรศัพท์บ่มีเงิน เออ มีแต่ว่าทางเพิ่นโทรมาบอกประตูไว้ซื่อว่าบ่ให้ทางนี้ไป โดย ไปก็บ่เห็นเพิ่นเนาะ โดย ก็เลยย่านเสียเวลาเนาะประตูเนาะ เออ นั่นแหละ มันเพิ่นก็อยู่หน้าเพิ่น เพิ่นก็เลยเข้าใจแล้ว พี่น้องเนาะ เออ อ้าว ก็ถือว่าบ่ได้ไปมื้อนี้พี่น้องเนาะ แล้วเฮาก็สิบ่ได้ไป โดย โอ้ลมหรือว่าปรึกษากับนายบ้านอีกบัดนี้ โดย ทางนี้เนาะ โดย ในเมื่อบ่เห็นตัวน้องเพิ่นเด้ โดย เฮาก็บ่ต้อง บ่ไปตั้งไปถามใดๆ แล้ว มีแต่ว่าฟังไปเรื่อยๆ ก่อน โดย เนาะประตูเนาะ โดย เพราะว่าตอนนี้ก็บ่เห็นตัวน้องเพิ่นพี่น้องเนาะ โดย แล้วก็ทางบ่าวหล้าเพิ่นก็มาแหละพี่น้อง แล้วก็บ่าวพร โดย เพิ่นไปอยู่พุ้นน่ะ ไปนอนกับน้องอยู่พุ้นน่ะ เพราะว่าตอนกลางคืนน่ะ ทางน้องเพิ่นว่าไปก้านบ่ เออ ไปก้านนั่นแหละ ก็บ่เห็นเอา บ่เห็นมาเลยเด้พี่น้องเนาะ บ่เห็นมาหาทางบ่าวหล้าเลย ก็เลยบ่าวหล้าก็บ่ได้ถ่ายคลิปน้องเพิ่นเลย ก็ทางบ่าวหล้าก็มาแล้วว่า มาแล้ว บ่เห็นน้องเพิ่นจักไปไสเนาะพี่น้องเนาะ หรือว่าเพิ่นย้านเฮามื้อวานนี่บ่เนาะประตู โย่ สามคันรถได้ไปวานนี่ โอ้ อย่าไปจับเพิ่น อย่าเล็กน้อยเนาะ ลังบึ้นเข้าไปในบ้านเพิ่นน่ะ แม่นแล้ว บัดนี้ชาวบ้านแตกตื่นว่าทางน้องเพิ่นน่ะย้านพวกลูกแน่ เออ ย้าน มันหลายคนเด้ 10 ปลายคนมื้อวานนี่ โอ้ ย้าน อันนี้เพิ่นย้านบ่ คือว่าเมื่อยแน่ แล้วก็ถือว่ามื้อนี้ก็ถือว่าลบลี้นะ โดย ลบลี้พี่น้องเนาะ จักไปลี้ทางใดเนาะพี่น้องเอ้ย หาทั่วป่าทั่วดอนก็บ่เห็นเพิ่นว่าเนาะ ไปถามหาชาวบ้านก็ว่าบ่เห็น ทางบ่าวหล้ามาแจ้งข่าวเมื่อกี้นี้พี่น้องเนาะ มีแต่ว่าฟังไปเรื่อยๆ พี่น้องเนาะ ทางบ่าวหล้าก็ยังแบบติดตามหาน้องเพิ่นกลับคืนมาอยู่ อีกอย่างก็เพิ่นย้าน เพิ่นย้านนั่นแหละ เพราะว่ามื้อวานนี้ก็ได้ยินบ่าวหล้าว่ามียาครูหรือว่า โอ้ พระอาจารย์เนาะ พระอาจารย์ที่มา มาหาเพิ่นมาแล้ว โอ้ มาหาเพิ่นอยู่หั่นแหละ ย้านเพิ่นย้านอยู่หั่นแหละ เพิ่นว่าอยากได้ไปบวชพี่น้องเนาะ เพิ่นว่าอยากได้ไปบวช จักน้องสิย้านทางใดทางยาบาดนี้ เบิดแต่คนเข้าไปหาพี่น้องเนาะ ปุ๊บ เออ ถือว่าเข้าไปหาเมื่อวานนี่ก็ 10 ปลาย ถ้าว่าเข้าไปหานี่หลายคนนี่ รถก็สามคัน รถจักรแหละ ประมาณเนาะ ว่าเพิ่นหนีไปลี้อยู่ถ้ำอยู่ฮูบ่อนเพิ่นเว้าเพิ่นบ่จัก ไผจัก เพราะว่าเฮาก็บ่ได้ไปมื้อนี้พี่น้องเนาะ ต้องกราบขอโทษขออภัยเด้อพี่น้องเนาะ เพราะว่าทางบ่าวหล้าเพิ่นว่าบ่เห็นตัวน้องเพิ่นก็บ่ไปเสียเวลาก็อย่าว่าซั่นเนาะ มีแต่ฟังถ้าทางบ้านเพิ่นว่า เออ เห็นตัวน้องแล้ว ออกมาแล้วก็ถือว่าเฮาจั่งไปบัดนี้พี่น้องเอ้ย โดย เออ อยู่นี่ว่าหั่นเป็นลูกเป็นพ่อเป็นพ่อแล้ว แม่น ลูกก็บ่ได้คือเก่าแล้ว พี่น้องเนาะ พ่อบ้านคันจ่าเพิ่นก็ยังทันห้าม พอสิเอาไว้ก็บ่ได้ทั้งหมดแหละ โดย พ่อบ้าน โดย เพิ่นฮับเซ็น เพิ่นฮับส่งพุ้น เออ ก็เอา ทางน้องสาวฝนเพิ่นเฮ็ดหยังซะ ประตูกับประตูเฮ็ดหยัง เฮ็ดประตูบ่ เพิ่นเฮ็ดประตู ประตูใหญ่แม่นบ่ โดย ประตู เออ เข้ามานี่แหละ เขาสิปลูกผักปลูกหยัง ย้านงัวควายกินเด้ เออ ปลูกง่ายๆ เพราะว่าจะได้มันสิบ่ล้มรถ โดย โดย เวลารถเพิ่นมาแล้ว ดินมาหัวก็ว่าท่านรถเข้ามาอยู่พี้ รถใหญ่รถหยัง เบาแซน มีประตูไคแน่เนาะ ประตูเนาะ ปลูกผักปลูกหญ้า ปลูกต้นมะม่วงม่วงก็ย้าน เออ บ่ต้องย้านว่างัวหยังมากัดมากินเนาะ โดย อ้าว ก็ถือว่าได้โอ้ลมแล้วพี่น้องเอ้ยเนาะ สรุปมื้อนี้น่ะบ่ได้ เอ้ย บ่าสิพากับประตูน่ะไปหาในบ้านเบิ่งเนาะ เว้าเรื่องน้องเพิ่นนั่นแหละพี่น้องเนาะ เออ แต่ว่าตอนนี้อะน้องเพิ่นบ่อยู่ในบ่อนเพิ่นอยู่หั่น จักเพิ่นไปไสพี่น้องเนาะ ก็เลยบ่ได้ไปพี่น้องเนาะ ให้น้องเพิ่นกลับมาก่อน เพิ่นอาจสิเมื่อย เมื่อยในการแบบว่ามาสัมภาษณ์บ่ หรือว่าเพิ่นกลัวเพิ่นย้านเพิ่นหยังบ่เนาะพี่น้องเนาะ ว่าเพิ่นไปหาก้านหรือว่าไปจักไสแล้ว ทั้งไปแต่คืนนี่พี่น้องเนาะ ทั้งบ่าวลาวหยังตื่นมาก็บ่เห็นเนาะ ทั้งบ่าวแอนบ่าวหยังไปก็บ่พ้อเพิ่นไป เห็นหลายคนย้านเนาะ แม่น พอแฮงมักแล้วพอให้เต็มรถเต็มมันแฮงคัก ตู้มักบ่ มักแล้วพอ อันนั้นเพิ่นยังเด็กน้อย เพิ่นยังย้าน ได้หมู่ นะ เพราะว่าอีกอย่างเพิ่นก็ย้านว่า โอ้ ตำรวจทหารว่าสิมาจับจังซี่จังซั่นบ่ บ่ได้หลายแนวคิดเด้เนาะ เออ อย่ามันมีคดีได้เนาะ เออ หลายแนวคิดเด้อว่า เออ เจ้าเคยมี เออ วาดว่าไปลักเข้า เออ เถียงไฮ่เถียงนาคน โอ้ เพิ่นสิมาจับกูบ่นี่ โย หอบเลยเหรอ หอบแล้วเนาะ เออ เอาพี่น้องเนาะ ก็ถ้าเบิ่งในมื้อต่อไปเนาะพี่น้องเนาะ โดย ให้ทางน้องเพิ่นปรับตัวได้ก่อนพี่น้องเนาะ ว่ามัน จั่งใดก็เฮาจึงเข้าไปหาน้องเพิ่นอีกเทื่อเนาะประตู โดย โดย อ่ะ โอเค สำหรับคลิปนี้ก็สิได้ขอตัวล่ำลาพ่อแม่พี่น้องไปซะก่อนแล้วพี่น้องเนาะ พบพ้อกันมื้อหน้ามื้อต่อไปเด้อพี่น้องเนาะ กลับลงเมือก่อนมื้อนี้เนาะ มื้ออื่นมื้อฮือก็สิขึ้นมาหาประตูคือเก่า โดย มาอัปเดตเบิ่งเฮือนเบิ่งซานประตูหั้นแหละ โดย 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 เป็นจั่งใด เพิ่นว่า โดย สิดำเนินมาเฮ็ดมื้อใดประตู เออ นี่แหละนะ มื้อใดก็ได้ ประมาณสองสามมื้อบ่เพิ่นว่าน่ะ เออ พ่อมื้อใดก็ได้ พ่อไม่รู้เอ้ย โดย โดย พ่อมาหาที่เจ้าเพื่อนชานกับพ่อก็นี่แหละ พ่ออยู่ก็อยู่ เออ ชีวิตชะตา บ่เป็นหยังพี่น้องเนาะ ดีใจนำประตูเด้อเนาะ โดย โดย อ๋อ คือเห็นทางบ่าวพรหยังเอาซื้อเซล่ามาให้ใหม่บ่ โดย โอ้ แท้ประตูว่าตัวนั้นมันเสียนะ ใช้ได้แล้วบ่ประตู โอ้ ได้เป็นโซล่าใหม่เนาะ ทางบ่าวพรซื้อมาให้ใหม่ พอดีจักดอกบาดนี้ สาม สามได้บาดนี้ โอ้ น้ำไหลไฟสว่างเนาะประตู โดย เออ โอเคเด้อประตูเด้อ สบายดีเด้อเนาะ สบายดี สบายดี ไปครับ เลาะเบิ่งก่อนพี่น้องเอ้ย หลังจากจบคลิปนี้ก็สิได้ขอตัวล่ำลาพ่อแม่พี่น้องเมือก่อนพี่น้องเอ้ยเนาะ เพราะว่าเฮาก็ตั้งใจว่าสิไปถามไถ่กับทางในบ้านเรื่องน้องของเพิ่นนั่นแหละพี่น้องเนาะ พอดีว่าทางบ่าวหล้าเพิ่นน่ะ ว่ามาว่าน้องเพิ่นบ่เห็น น้องเพิ่นว่าจักไปไส หนีเข้าป่าเข้าดอนนะพี่น้องเอ้ยเนาะ เพิ่นย้านบ่ที่ใดเนาะ ก็เฮาก็ยังบ่ฮู้พี่น้องเอ้ยเนาะ เดี๋ยวติดตามรับชมเบิ่งนำกันพี่น้องเอ้ยเนาะ บางเทื่อบางทีก็เพิ่นก็เมื่อยแล้วก็ย้านแหน่ก็มีได้เนาะ เพราะว่าไปหลายคนหั้นนะพี่น้องเอ้ย เรื่องนี้ก็คือบ่นะพี่น้องนะ คือทางบ่าวเพิ่นบอกเนี่ยว่ายังบ่จบง่ายๆ จักมันสิเป็นไปแนวใด ผู้ทางน้องสายฝนเพิ่นก็พากันขุดเนาะ อีกอย่างก็ทั้งน้องอาเบยเพิ่น น้องเบยเพิ่นนี่ก็บ่เคยแบบว่า ยังบ่เคยว่าชินกับการเฮา YouTube เข้ามาหาหลายๆ นี่ก็ถือว่าเพิ่นก็ยังแบบยังน้อยอยู่นะ อย่าเมื่อยในการเอาคลิปบ่เนาะ แต่เฮาเข้าไปถ่ายเพิ่นก็มีแต่บางคนก็บ่ได้ซื้อน้ำซื้อในให้เพิ่นกินก็มีพี่น้องเนาะ แต่ว่าเพิ่นไปแต่เทื่อก็ซื้อน้ำซื้อในให้เพิ่นกินอยู่พี่น้องเนาะ เอาเงินเอาหยังให้อยู่ เอาพี่น้องเนาะ ถ้าหากว่าผิดพลาดประการใดก็กราบขอโทษขออภัย FC พี่น้องเด้อเนาะ บ่าวเพิ่นก็อัดคลิปตามเหตุการณ์พี่น้องเนาะ ตามเหตุการณ์ให้พ่อแม่พี่น้อง FC ได้เบิ่งได้ชมนำกันพี่น้องเนาะ พู้นแหละ ลุ้นกันมื้อขึ้นมา เฮาก็ติดตามเบิ่งทั้งคลิปบ่าวหล้านำแหน่เนาะ เพราะว่าเพิ่นเป็นผู้ที่ว่าเว้าง่ายเคสนี้ก็เป็นเคสของทางบ่าวหล้าเพิ่น เป็นเพิ่นบริหารว่าสิเฮ็ดกระต๊อบกระต๊อบให้ทางน้องเพิ่นนั่นแหละพี่น้องเนาะ ให้เพิ่นโอ้ลมกับน้องเพิ่นเข้าใจก่อนว่าบ่ให้ย้านบ่ให้ตื่น ก็คือเผื่อเนี่ยเพิ่นก็สิกลับมาก็มีเนาะพี่น้องเนาะ เอ้า ผู้ทางน้องสายฝนคนขยันพี่น้อง อ้า ผู้ แดดอบอ้าวก็พากันใส่ตึมต่ำตึมต่ำอยู่เนาะ เดี๋ยวเข้าไปหาเบิ่งเพิ่นก่อน เพิ่นพากันขุดหลักฮั้ว สิเตรียมใส่ อันนะ สิเตรียมเอาเฮ็ดประตูใส่ ประตูใหญ่เข้าเฮือนนั่นแหละพี่น้องเนาะ เอาล่ะ แดดพี่น้องเนาะมื้อนี้เนาะ เอา ก็ถือว่า หลังจากจบคลิปนี้ไปก็จะได้ล่ำลาพ่อแม่พี่น้องกลับก่อนพี่น้องเนาะ พี่น้องดินแห่เพิ่นก็มาส่งเรียบร้อย มีแต่ถ้ารอขึ้นมาอัปเดตเบิ่งมื้อช่างเพิ่นมาเฮ็ดเฮือนเฮ็ดซานของทางน้องสายฝนนั่นแหละพี่น้องเอ้ยเนาะ ทีแรกตั้งใจว่าสิไปหาน้องเบยเพิ่นแหละพี่น้องเนาะ พอดีว่าน้องเพิ่นจักไปไสวะเนาะ ทางบ่าวหล้ามา ทางบ่าวแอนมาก็ในเสียงเดียวกันว่าบ่เห็นโตเพิ่น เพิ่นไปตั้งแต่เมื่อคืนนี่เนาะ แล้วก็บ่ออกมาเลย จักไปดีอยู่ป่า จักไปหยัง แบบย้านแน่เนาะ แต่ว่าเครื่องเพิ่นน่ะ ทางบ่าวหล้าเพิ่นก็เก็บอิหยังฝากพี่น้องไว้เรียบร้อยแล้วพี่น้องเนาะ บ่ได้เอาไปทางใดเด้อพี่น้องเนาะ นั่นแหละพี่น้อง ทางบ่าวเผยก็ให้ทางพ่อแม่พี่น้องพิจารณาว่าการสิช่วยเหลือหยังน้องเพิ่นมาก็ฟังเบิ่งก่อนพี่น้องเนาะ ฟังเบิ่งก่อนเนาะ ฟ้าวตัดสินใจว่าจะช่วยเพิ่นให้มันแน่แน่นอนก่อนนะ ย้านน้องเพิ่นไป มื้อไปมื้อมา เพิ่นยังอยากไปไสก็ไป ก็โอ้ย มันก็ช่วยก็ยากเด้อพี่น้องเนาะ มีแต่ว่าฟังเบิ่งน้องเพิ่นก่อน ว่าเพิ่นสิเป็นแนวใด เอา สำหรับคลิปนี้ก็ ล่ำลาพ่อแม่พี่น้องแล้วพี่น้องเนาะ เบิ่งอัปเดตเบิ่งหมากม่วงหมากไม้ให้พ่อแม่พี่น้องได้เบิ่งได้ชมก่อนเนาะ ทางบ่าวแสนเพิ่นว่าสิปลูกอยู่จัก เพิ่นยังบ่เบิดอยู่เนาะ โอ้ หมากพริกหมากพายกะพุ้น เป็นหน่อหมอกหน่อไม้ ต้นหมากขอมหมากขามนี่ยังบ่ทันได้ไปปลูกอยู่ เพิ่นก็จะทยอยปลูกไปมื้อละเล็กมื้อละน้อยหั้นแหละพี่น้องเนาะ ตะนางก็ยังเหลือก้อหนึ่ง เพิ่นก็หดอยู่หมากม่วงอะเนาะ นี่เด้ ต้นนี้ก็หดอยู่ เสา โอ้ หน้า 12 นี่เสานี่ เสาเพิ่นสิเกาะกระเทิบหั้นนี่เนาะพี่น้องเนาะ นี่เฮาหดน้ำมันเรื่อยๆ กะถือว่ามันก็แตกใบใหม่ขึ้นมาแล้ว มันชุ่มพี่น้องเนาะ หดเช้าหดแลง โอ้ เสาเพิ่นนี่คักเด้อ เสาเพิ่นเนาะ นะพี่น้องเอ้ย ค่ำแล้วเนาะ โอเคเนาะ คลิปนี้เนาะ พี่น้องเนาะ เมื่อกี้นี่นะ ทางน้องสายฝนเพิ่นนะ ฝังหลักฮั้วเติมใส่อีกเนาะ ทางบ่าวหลาว่าเตรียมสิเฮ็ดหยัง เตรียมเฮ็ดหยังเกาะ เฮ็ดประตูน้อย เฮ็ดประตู โดย อ๋อ เฮ็ดนั่นนะ ฮะ นั่นนี่สิเฮ็ดประตูใหญ่นะ หั้นสิเฮ็ดประตูน้อยนะ อ๋อ คือว่าสิเฮ็ดได้ประตูน้อย เพิ่นสิเฮ็ดสองประตู เฮ็ดสองประตู โดย เพิ่นยังสิซื้อบานพับอยู่ เออ คือประตูนั่นทางบ่าวหลาบ่ โดย เพิ่นสิเฮ็ดประตูน้อยหั้นตัวหนึ่ง โดย ซื้อบานพับมาใส่ โดย ประตูใหญ่เด้ซะ ประตูใหญ่ก็ตะนางนี่แหละ เอาตะนางนี่บ่เฮ็ดนะ โดย ไปเอาไม้ไขออกไขเข้าสิบ่ โดย อ๋อ จักเบิดแล้ว จักเบิดได้เพิ่นพาเฮ็ด อ๋อ ยังบ่ฮู้ โดย โดย เพิ่นยังเมือเวียกเพิ่น ถือว่ามื้อนี้เนาะพี่น้องเอ้ย ถือว่าจะได้กลับแล้วพี่น้องเนาะ โอ้ หน่อไม้ก็พอปลูกแล้วนี่เนาะ โดย แตกแนวแล้ว เอาไว้ให้มันติดคักๆ ติดคักก่อนเนาะ โดย เออ แต่ว่าเครื่องปลูกของฝังเฮานี่ยังหลายอยู่เนาะ ต้นหยัง ต้นหยังอันนี้ นี่ต้นหยังอันนี้ มัน ต้นมะขามแปะ ฮะ มะขามแปะ มะขามแปะบ่นี่ แม่น เออ นึกว่าอันนั้น เป็นไม้ดูบ่ บ่ นึกว่าต้นดอกอัญชันอัญชินใช่ดอกพี่น้องเนาะ คิดว่าต้นกระเทาะกระทิน เออ ต้นนี้เป็นหยังซะ ต้นใบเหี่ยวนี่ บ่ฮู้ ตัวนี้บ่ฮู้ บ่ฮู้บ่ โดย เออ มันต้องมีที่ว่าแนวกินได้นะ เพิ่นจะเอามาให้ปลูกเฮาเนาะ แม่น ต้นมะขามนี่ก็ยังอยู่ เดี๋ยวทางบ่าวแสนเพิ่นสิพาปลูกอยู่ดอกเนาะ อันนี้ต้นหมากส้มโอ อันนี้บ่ได้แม่นได้หมากกูด ฮะ ต้นหมากชมพู ต้นหมากชมพูครับ ก็ต้นมะขามนี่พอปลูกแล้วนี่ ปลูกอยู่ไสอยู่พุ้นเนาะ แม่น ประมาณอยู่แถวบ่องกองพื้นแหละ เจ้าชินฮ้อนพื้นก่อนแหละ ต้นมะขามก็สิอยู่ทางนั้นแหละ ว่าแต่นี่ปลูกเฮือนเด้ โดย ต้นมะขาม หมากชมพูก็อยู่แถวบ่องนานผักนานยักหญ้าเจ้านะ โดย กับต้นผักติ้วนี่ มันจังสิโอเคพี่น้องเนาะ เพราะว่าด้านหน้านี่เฮาสิไว้อันนั้น ต้นมะนาวนี่อยู่นี่ ต้นมะนาวนี่ บ่ได้ ถามดูบ่แทน บ่ได้ย้าย บ่ได้ปลูก แต่ซื้อออกซื้อในผักอยู่ทางแบง หึ ว่าสิไปซื้อในผักอยู่ทางแบงมาปลูก ไปซื้อในผัก ในมะถั่ว ในมะอิหยัง โอ้ บ่ไปมื้อนี้ โดย ถ้าว่ามันมีเวียก บ่ สาวแสนเพิ่นยังสิพาปลูกต้นหมากนี่อยู่ บ่ไปก็ได้ ในผักน่ะมีแต่เจ้าไทยเฮ็ด เฮ็ดนานผักให้มันแล้วหลายแล้วก็ทางบ่าวสิซื้อมาให้ดอก อันนี้ผักนะ พี่น้องเนาะ โอเคเนาะน้องเนาะ โดย ถือว่ามื้อนี้ก็เฮาก็บ่ได้ไปหาน้องเวยเนาะ มีแต่ว่ามื้อต่อไปพุ้นแหละเนาะ โดย เอาพักผ่อนนำพี่น้องเนาะ ว่าหั่นนี่ก็ไปเบิดมื้อแล้ว มื้อนั้นก็ลุยเบิดมื้อแล้ว โดย มื้อนี้ก็ถือว่าทางบ่าวก็สิได้กลับแล้วมื้อนี้ โดย สองสามมื้อเฮาจังพ้อกันใหม่ โดยสบายดีเด้อน้องสายฝนเนาะพี่น้องเนาะ เอา ก็คือสิประมาณนี้แหละพี่น้องเอ้ยเนาะ ผิดพลาดประการใดกราบขอโทษขออภัย ก่อนอื่นก็ขอขอบบุญขอบคุณ FC พี่น้องเนาะ ที่เข้ามาติดตามให้กำลังใจทั้งบ่าวบุญเผยแต่ต้นจนจบ แล้วบ่กดข้ามโฆษณาบ่าวบุญเผยไป ก็อยากไปอยู่พี่น้องเนาะ แต่ว่ามันก็มีเรื่องที่ว่าน้องเพิ่นบ่เห็น เฮาก็บ่สามารถไปได้พี่น้องเอ้ยเนาะ เนาะ พบพ้อกันมื้อต่อไปเด้อพี่น้องเอ้ยเนาะ มื้อนี้ก็สิได้ล่ำลาพ่อแม่พี่น้องกลับบ้านกลับช่องก่อนเนาะ พบพ้อกันใหม่ ข อกล่าวคำว่าสบายดี สบายดีพี่น้องเด้อเนาะ